recording. Yeah. Bro, do not off the recording, okay? You record. You record, but do not off the recording. For how much time? Daddy. అయితే ఇక్కడ ఉండొచ్చా? నాని ఇక్కడ ఉండొచ్చా? బానే ఉంది. You guys like my All together. diploma. నన్ను తెలుసు అరే హరికేన్ కాదురా, హరికేన్ కాదు, హరికేన్ అస్సలు కాదురా. దట్ టర్నడో ఏమొచ్చి ఫస్ట్ స్పిన్ అవుతూ లాగి సిసిరేస్తుంది. టర్నడో చాలా డేంజరస్. Yeah bro, should we risk it? అమ్మా Yeah bro, we had to risk it for the biscuit. మేము ఇప్పుడు రికార్డ్ చేస్తున్నాం. Bro, we are gonna exactly go at 7 o'clock. ఇప్పుడు ఏమొచ్చి గ్రౌండ్ కొద్దిగా ఫ్లడ్ అయిపోతుంది.